And it's all because of you. You've shared the vision, you grabbed the torch, you faced the mountain, you're standing tall. You weathered the storm, you paid the price, you kept on climbing through it all. Yes, we're celebrating you.저에게 꿈을 알게 해주었고 멋진 팀과 멋진 파트너님들을 멋진 스폰서님들을 알게 되면서 유산화로 많은 귀인을 만나게 해준 멋진 유산화 감사합니다. 유산화에서 가장 좋은 한 가지는 세상에서 가장 건강한 가족이 되고 있는 것입니다. 평생 같이 할 가족이 많이 생겨서 좋고 함께 기쁨을 나눌 수 있어 감사합니다. 항상 응원해주시는 스폰서님, 파트너님, 형제 라인 리더님들 사랑합니다. 유산화로 인해 아이들의 꿈을 지원해줄 수 있는 멋지고 능력 있는 엄마가 된 것이 가장 좋고요. 함께 해주신 많은 스폰서님들과 파트너님들께 진심으로 감사드리고 더 깊이 있는 리더가 되도록 노력하겠습니다. 감사합니다. 승급할 수 있게 도와주신 스폰서님들, 파트너님들, 그리고 형제 라인 분들께 감사드립니다. 앞으로 팀 내 성장을 위해서 열심히 봉사하고 최선을 다하겠습니다. 감사합니다. 유산화는 흙수저인 저에게 꿈과 희망을 주고 미래가 기대되는 삶을 살 수 있게 해주었습니다. 도전을 해보니까 길이 보였어요. 스폰서님과 파트너님들이 한마음으로 응원해주셔서 가능했습니다. 유산화에서 가장 좋은 한 가지, 가족의 멋진 미래를 꿈꿀 수 있다는 것입니다. 유산화를 만나서 건강한 삶, 풍요로운 삶, 기부하는 삶을 꿈꾸며 팀 성장과 파트너와 함께 계획했던 모든 꿈을 이뤄나가겠습니다. 진정한 출발점에 왔다고 생각합니다. 더더욱 유산화인 다워지겠습니다. 팀 비즈니스로 함께 성장할 수 있도록 도움 주시고 응원해 주신 스폰서님들, 파트너님들, 형제 리더님들 진심으로 감사드립니다. 제가 유산화를 선택한 이유는 나 자신을 바꾸고 싶었습니다. 13주 동안 포기하지 않고 달려와준 나 자신이 자랑스럽습니다. 앞으로 더 큰 리더로서 더욱더 성장하는 서미연이 되겠습니다. 감사합니다. 제가 유산화를 선택한 이유는 유산화의 비전 때문이었습니다. 습관을 만들기 위해 꾸준히 배움과 행동을 반복하면서 이젠 습관이 되어 이그제큐티브 골드 디렉터로 승급하게 되었습니다.
안녕하세요. 뉴 루비 디렉터 박일권, 이지은입니다. 저희의 꿈은 돈 걱정 없는 자유로운 삶입니다. 진정한 자유인으로서 첫 발을 내딛었다고 생각합니다. 이제부터 진짜 시작이죠. 다섯 아이들과 유산화를 하며 세계적인 가족을 꿈꾸고 있습니다. 우리 가족의 삶이 바뀐 것처럼 누군가의 삶도 건강하고 풍요롭게 유산화라는 멋진 도구로 바꿔주며 지속 성장하는 리더가 되겠습니다. 감사합니다. 유산화는 열심히 살아왔던 제게 찾아온 귀한 선물과 같았습니다. 유산화를 통해 꿈을 키우고 꿈을 이루는 리더로 더욱더 멋지게 성장하겠습니다. 감사합니다. 저의 성장 원동력은 어제보다 나은 오늘의 나, 그리고 우리입니다. 오늘은 어제보다 얼만큼 더 많이 성장할까? 라는 기대감으로 하루하루 일을 하고 있어요. 언제나 초심을 잃지 않고 겸손하고 지혜로운 리더로 성장하도록 더 노력하겠습니다. 감사합니다. 박상현입니다. 2021년 새해에 다이아몬드 승급 소식을 전할 수 있어서 매우 기쁘게 생각합니다. 유산화 엮기에 힘든 코로나 상황임에도 불구하고 열심히 일할 수 있었고 보람도 더 컸던 것 같습니다. 앞으로도 더 많은 분들과 동반 성장하겠습니다. 감사합니다. 감사합니다. 처음에 이 사업을 시작했을 때는 그냥 작은 촛불 하나 정도의 힘이었지만 점점 성장하면서 누군가 후불면 활활 타오르는 장작불처럼 많은 분들에게 따뜻한 온기로 분위기를 끌어갈 수 있는 그런 리더가 되려고 노력하고 있고요. 많은 분들의 길잡이가 되고 싶다라는 생각을 많이 했습니다. 함께 해주신 우리 파트너분들, 그리고 처음부터 지금까지 저에게 버팀목이 되어주신 스폰서님께 진심으로 감사드립니다. 남들 쉬는 곳에 제가 직원으로 출근해서 일을 한 사람이었지만 지금은 그 쉬는 공간에 제가 즐길 수 있는 삶이 되어서 너무 아내에게 감사합니다. 유산화 사랑해요. 사랑해요.